মাই, ও মাই, মাই, আরেকখান কম্বল দেও না, যে ঠান্ডা লাগে। দেও রে বা। কিতা? কম্বল আরাম দিলাম আমি তোমারে। আর কতদিন গা গোসল দিলে নে রে? উঠো, তোমার বাপ 5 বছর বিদেশ থাকি আইতা, এই যদি ই সুরত দেখো, তে মোর ফিট খালি লইবা। উঠো, যাও, উঠি গা গোসল দেও, যাও। মাই, তুমি ইতা কিতা মাতো? হবে 1.5 মাস অইছে গোসল করার। আমি আবার গোসল করি লিতাম নি? কি করে? পারবে না, আরে কম্বল দিতে না গো। এই, গুলামর বাচ্চা, ইতা কিতা মাতস ইতা তুই? শরীলর গন্ধে নু দাল লড়ার না। কুনু মানুষর ঘরে এই রুমর মাঝে আর গন্ধে। মাই, তুমি গোসল করো গিয়া, তোমার শরীল গন। 5 বছর বাদে আব্বা বিদেশ থাকি আইতরা, যাও গোসল করো গিয়া। উঠ, উঠ, গা গোসল দিবি, যা। পারো, পারো, পারো। গা গোসল দিবি, যা। গোসল করতাম না লাগে মরি যাইমু। হবে 1.5 মাস অর গোসল করার, আবার বুলে গোসল করতাম। আগে 2-3 মাস যাক গোসল করমু। কিতা বেটা, কিতা খালি ঘুরি ঘুরি চাস? ও চাচা, তোমারে রে বা চিনি চিনি লাগে, অতার লাগি চাইয়ার। তুই আমারে চিনছত না নি? আমি তোর ফুরদাং চাচা। ফুরদাং চাচা নি? ও, তুই বুচ্চুত মুনসেফর ফুয়া না নি? ও বা চাচা, তুমি আমারে চিনিলছো? ও বেটা, চিনতাম না কেনে। চাচা, অত দিনে কান থাকি আইরা, সৌদি থাকি? না রে ভাই, মেঘালয় থাকি আইয়ার। মেঘালয় গেছলাম বিগত 5 বছর আগে। আর আইজ আইয়া বাড়িত হামাইছি। আমার ফুয়াগুরে পাস নি বেটা? না, তোমার ফুয়ারে চাচা, 6 মাস অই গেছে দেখছি না। চিনস না আমার ফুয়ারে? অত জঙ্গার নান তো। ও, 6 মাস অইছে দেখছত না? না। আমি আরো কই তোমার লগে মনে হয় সৌদি গেছে গিয়া হে। না, সৌদি না, আমি তো আছলাম মেঘালয়। তাইন আইতরা 5 বছরে বিদেশ থাকি, কিতা রান্ধিতা? কিচ্ছু বুঝাইলাম না। বুচ্চুত মুনসেফর ফুয়া কইলো, আমার ফুয়ার বুলে 6 মাস থাকি হে মুখ দেখের না। ও গেল কানো? না মায় কুনুবায় ফাটাই দিল বারা, না মারে উড়ি রইল। এটা গেলে বুঝাইমু। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। দেখো চাইন হুরুতাগুর গতরো গন কিলা। গাঁও বস্তিত হুরুতাইন্তর টোটালি যত্ন নাই, অত বড় হুরুতা, গন্ধে কান্দা বায় আওয়াজ আর না। ইতা আসলে ইতার মা বাপ ঠিক না, মা বাপ ঠিক অইলে ইতা হুরুতাইন ইলা অইলো না। ও ফিলফিলি, কানো বে, বাড়িত নাই নি কুনুগু? ওই! ইয়া আল্লাহ, আইছো নি তুমি? ও। তোমার ই কি অবস্থা? একবারে বদলি গেলা, দাড়ি উড়ি ফাকিয়া। মাথাত চুল নাই না কিতা? তোমার ভালা ইয়া চুল নাই নি। আমার ফুয়া কানো, আমার জঙ্গার কানো? হে বাবা, কানো বাড়ি দিয়া আছে। আচ্ছা, আয়, আয়, ওগুরে খবর দে। আর কিতা রে? কিতা খালি দুর্গন্ধ ফসা গন করের, উন্দুর উন্দুর ফসিছে না কিতা কুনুবায়? না, না, উন্দুর ফসিছে না, ইটা তোমার ফুয়ার শরীলর গন। হে? আমার ফুয়ার শরীলর গন? ও। ফুয়া ফসি গেছে না কিতা? না, না, তুমি যেন গেছো, 5 বছর অই গেছে, 5 বছরর মাঝে হে 5 দিন নাইছে। 5 বছরর ভিতরে 5 দিন নাইছে? ও। তে তুমি কানো আছলা? তুমি কানো আছলা? নাওয়াইলায় না এগুরে? আমি কিলা গা ধুইতাম এগুরে? ফান্ডা মারা বেটা। একদিন তো আছলাম গা ধুইবার লাগি, মোর বায় ফিরি গেছে। মোর বায় ফিরা দেখি চাচায় নাইছইন, ধরি বান্ধি গা ধুইছইন। এখন কিতা মুই কিতা করতাম? হামসায়ার মানুষ আনি তারে গা ধুইতাম। ওই কিতা মাতছ ইতা? হে গা ধুইতে গেলে হামসায়ার মানুষ আনা লাগে নি? ওলা বড় সেনা বনছে নি হে? ও দেখিস হে গা ধয় না কিতা? দেখবো। 5 বছর থাকি বক্কা খার বাড়িত আর যেতা মনে করে ওতা করে। চিনছইন না। ও দেখিস হে গা ধয় না কিতা? দেখবে। জঙ্গার! ও জঙ্গার! জঙ্গার রে! ওই, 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 আইন খল্লা বাকরি বলি না কেন, ভাই, আয়। তুই কুনবায় গেছে ইগু? ও বাদি গেছে, ও বাদি। ও বাদি গেছে, তুমারে কইয়া গেছে না নি? তুমারে কইয়া গেছে না, তুমি কানো আছলায়? দেখরায় নি, গুলামর ফুয়ার ই দুনিয়াত খবর নাই। তুকাইতে, তুকাইতে, তুকাইতে আমার ফেনা ছুটিয়া হারছে, জানে কর তার মার ফিটিত দুগু লাগাইয়া দিয়া কইতাম যেন, ওগুরে আন তুকাইয়া আনিয়া গোসল করা। কিতা করতাম? কিতা জিনিসর অত গন্ধ করে রে? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, পাগলা হুরুতা ওগুরে আবার পাইলাইছি। এই বেটা, উবা রে, উবা, উবা। ওই বেটা, আমার ফুয়াগুরে দেখছত নি? তোমার ফুয়া? তুমি কুনু ফুরদাং চাচা না নি কুনু? ও বেটা, আমি তোর ফুরদাং চাচা। ও, তোমার ফুয়া জঙ্গারর কথা কইতরায় নি? ও বেটা। ও তো দাঁড়ো, তো, তো। দূর বেটা, কিতা মাতছ ইতা? কিয় রে গো আমার ফুয়া? পাগল হুরুতা, বইসর গন্ধ করে গতরো। যা, সুদা, এগু তোমার ফুয়া জঙ্গার, একবার ডাক দিয়া দেখো। কিতা কস বেটা, এগু আমার ফুয়া নি? ও, জঙ্গার। দেখছো, দেখছো, ইগু তোমার ফুয়া জঙ্গার। ও বেটা, ওই, ও বা হুনিয়া যা। না, আমার আব্বা আইতরা বিদেশ থাকি, আমি যাইয়ার গিয়া। গুলামর বাচ্চা, আমি তোর বাপ, তোর ই অবস্থা ইতা কিতা? উঙ্গা বাঙ্গলর বাঙ্গল। ওই, তোর ই অবস্থা ইতা কিতা রে? ওই, তোর সামনে দি আমি দুই চক্কর মারিয়া গেছি, তুই আমারে চিনছত না নি? আমি তুমারে দেখছি না, তুমি আমারে চিনছো না নি? ওই, তোরে আমি চিনতাম কান থাকি? তোর ই যে রবিশ বানাইছো, তুই রবিশো কিলা চিনতাম আমি ক চাই? তে আমি কিতা করতাম? আমার মুখ খুলা আছলো, চাইলে না কেনে? ওই গুলামর বাচ্চা, গুলামর বাচ্চা, ও তার অফিসে তোর মুখে দেখে গেছে তোরে। 5 বছরর ভিতরে তুই 5 দিন গোসল করছত, গন্ধে খান্দা লওয়া যার না। আর তোর মুখে চাইতা গোসল করতে। আ, গোসল করা লাগবে। গোসল করা লাগবে। ওই হেদিন কোন দিন গোসল করছত? ও মাত্র 1.5 মাস অইছে। আয় গোসল করতে। গোসল করতে না বাচ্চা, তুমি করবা, তোর বাপে করবা। তখন মারিবা লাগি। ওই বা, আয় বিলবিলি। আয় জাল সাবান লইয়া আয়, বাবা, ওই গোসল করাইতাম। আমি গোসল করতাম না। গোসল করতে না। গোসল করা লাগবে না, মারিবা লাগি, গুলামর বাচ্চা। ওনো বা, রুম লাড়িস না। কোথায়, কোথায়? ও মাই, কি করে? ওই, 5 বছরে বাড়িত আইছি নি, ফুয়ারও আষাঢ় খাইবার লাগি। ও জুলা, জুলা, বলু আবার আও রে। খানো রে, মরি গেছো নি? ও ভাই, তোমার কি অবস্থা? মাতিস না রে। বড় কুনবালা আইছো? ও গাল মারি নিবি জানোস। কুনবালা আইছো আগে জিকাইস না। জিকা আগে কিতা অইছে? কিতা অইছে? তোমরা ভাতিজা ওগুরে গোসল করাইতে আনছিলাম। আর অনো আমার লগে গুড়ার যুদ্ধ করছে, গুড়ার। আমার অনো এক হাজার বাড়ি ফেলাইয়া গেছে গি। তোমরা যাও ওগুরে তুকাইয়া আনো, একবার হুনছি তো তোমরা ওগুরে গোসল করাইয়া দিছো। তোমরা থাকা অবস্থাত আইজ আমি পিটা খাইয়ার। যাও, তুমি বাড়িত থাকি বারইয়ার, 5 বছর মুখ দেখতায় না তোমরা। যাও, ফারুক ওগুরে ধরিয়া আনো গি যাও। কিতা মাতিলে ইতা বড় ভাই? তোমারে কে মারিছে নি? হে তো আর মাটি তুলে যাইতো না। ও, অখন যাইমু গি ধরি লইয়া আইমু। ও, আরে চলো। ও, ফিলফিলি। ফিলফিলি। কিতা অইছে? ফুয়ার ঘরো ইতা কিতা করছো? এতনু কইলে তুমি যাও বারা, ফুয়ারে কিলা মানুষ বানাইন লাগে আমি বানাইমু। 5 বছর বাদে বাপ আইছি বাড়িত, আইয়া ফার্স্ট ফুয়ার আছাড় খাইয়ার। ইগু দেখতে গন্ডারর লাখান অই গেছে, কুনু কামর নায়। ও, কুনু কামর না। আইজ তো কামো লাগছে বাপরে আছাড় মারিয়া। সব তুই ইতা করাইছলে। এই আছাড়টা তুই খাওয়াই লইছত, মনো রাখিস তুইও ভুগিবে ইতা। আচ্ছা, ওই বার বেলকি করি নাও, ঘরে দিও। ওই, ওই, আমি তো বেলকি করি। ও মাই রে। হে বড় ভাই মারছে। যেন আমি ধরে আছাড় মারি ফেলাই। আও। হু দেখ, গাছর গুড়িত বুয়াত কমল উড়িয়া। তুই এক কাম কর, তুই বাজা। আর তুই বাজা, মুই খরে দিকে বেরবি। ও বন্ধু লাল গোলাপি, ও বন্ধু লাল গোলাপি, কই রইলা রে? এসো, এসো বুকের হাতে আদরে। তুই বন্ধু মোর আসে বুকে, বুকে মধু। আমি কিছু করতাম না, আমি কিছু করতাম না, আমার সাহায্য তুমি জবরদস্তি করে করাই না। আমি বড় ভাই ধরে মারছি না, জানি না বুঝি। করা লাগবে এখন। আমি 1.5 মাস আগে কিছু করছি, জানি না বুঝি। এখনো করা লাগবে, এখন 1.5 মাস। উঠাও, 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 উঠাও। ইয়া, গন্ধে জাল না, গন্ধে রে। আনছেন রে গুলামর বাচ্চারে, ধরিয়া রাখো, আমি আইয়ার। ধরিয়া গুলামর বাচ্চারে, এখন খানো, এখন খানো যাইতায়। গোসল করবো, গোসল করবো, খুল, খুল, খুল। আমারে না আছাড় মারি দিলে। এই উবা, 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 কাপড় খুল, উবা। No, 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 no. খুল, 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 খুল। ইয়া, এটা সব বড় হয়েছে বেটিন তো। পুরা গরু বসিছে। ছি, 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 ছি। ধর, কি দেখবো, কি সব বড় হলো? হুত, হুত। পানি দে। বালতি আন, বালতি আন। বাবা, পানি দে, বালতি আন। বালতি আন। বাবা দে, বাবা দে, বাবা দে। বাবা। এই, এই। ধর। কি করে? ওই, বড়, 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 বড়। ধর, ধর, ধর। হাই, ফাড়া মারি দে। তুই ফাড়া মার, গুদি। তুই ফাড়া মার। এই, ধরিস না। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি তো মোর ফুয়া মারিলিলে নি। চুপ মার বেটি। দিনর বেলা থাকলে যাগি করো। ঘরো যাগি কইছি না নি? আর মারি দিও না। ওই পুরা বালতি ডাল, পুরা বালতি ডাল। পানি দিও না। ওইছে, উবা। ধরো, ধরো। ধরো, হাতে ধরো তোমরা। ধরো, ধরো। এই 2 মাসের ভিতরে আর এক ফুটা আমি মারি দিবা। এক ফুটা আমি মারি দিবা। ও, বুঝি বেটা।